بسم الله الرحمن الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، تعظيما لشانه. والصلاة والسلام على محمد عبد الله ورسوله الداعي إلى رضوانه، وعلى آله وأصحابه الحاملين للوائه الصابرين على لأوائه. أما بعد. އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ހިޖުރައިން 1440 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 13 ވަނަ ދުވަސް. ދުވަސްތައް އަޅުގަނޑުމެން މިދަނީ ގުނަމުން. އިއްޔެއަކީ މިއަދެއް ނޫން، އަދި މިއަދަކީ މާދަމާއެއް ނޫން. މާޒީވާ ކޮންމެ ދުވަހަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުން އުނިކޮށްލާ ދުވަހެއް. މަރާ ކައިރިކުރުވާ ދުވަހެއް. އަދި އަޅުގަނޑުމެންގެ ޢުމުރުން ބީވެގެން ގެއްލިގެން ދާ ދުވަހެއް. މިއަދު އަޅުގަނޑުމެން ދުނިޔޭގަ މި ތިބި ފަދައިން، ނުވަތަ އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ތިބިކަން ޔަގީންކަމަށް ވަނީ ނަމަ، މިއަށްވުރެ އަދި ޔަގީންކަން ބޮޑުކޮށް އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭ އަނެއް ކަމަކީ، އަދި އަޅުގަނޑުމެން މަރުވެގެން ދާނެ ކަމާ، އެ މަރުވުމަށްފަހު އަލުން އަނެއްކާ އެހެން ޙަޔާތަކަށް ފޮނުއްވޭނެކަން. އާދެ، ދުނިޔެއިން މި ނިމިގެންދާ އިންސާނާ އެ ދަނީ ކޮން ތާކަށްކަމާ، އޭނަޔަށް ނިމިގެން ދާއިރު ދެން ވެގެންދަނީ ކޮން ކަމަކާ ބެހޭ ގޮތުން ތަފާތު އެކިއެކި ސުވާލުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިގެން ދާނެ، ކުރެވެމުން ދާނެ. އެ ސުވާލުތަކުގެ ޖަވާބު އަޅުގަނޑުމެންނަށް ލިބެން އަންނަނީ ހަމަ އެންމެ ދިމާލަކުން. އެ ދިމާލަކީ އެއީ މި ކާއިނާތުގެ ވެރި ފަރާތް ރައްބުލް ޢާލަމީންގެ ޙަޟްރަތުން އަންނަ ޚަބަރުތައް. އަޅުގަނޑުމެންނަށް އެ ޚަބަރުތަކުން ލިބޭ އެއްޗެއް މެނުވީ ޣައިބުގެ ތެރޭގަ އަޅުގަނޑުމެންނަކަށް އެނގިގެނެއް ނުދާނެ. އާދެ، މަރުވުމަށްފަހު ދެން ވާނެ ގޮތަކީ އަޅުގަނޑުމެންނަށް އެއްވެސް މީހަކަށް އެނގިގެން ވާ ކަންތައްތަކެއް ނޫން. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ކީރިތި ޤުރުއާނާ އަދި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. ކީރިތި ޤުރުއާނުގަ ބަޤަރާ ސޫރަތުގެ ފެށޭތަނުގަ ތަޤްވާވެރިންގެ ވާހަކަ އަންނައިރުގަ، ތަޤްވާވެރިންގެ ސިފަތަކުގެ ތެރޭގަ ﷲ ބަޔާން ކުރައްވާފަ އެބަވޭ، الذين يؤمنون بالغيب. އެބައިމީހުންނަކީ ޣައިބަށް އީމާންވާ މީހުންނޭ. ފެންނަން ނެތް ކަންތައްތަކަކަށް އެބައިމީހުން އެތިބެނީ އީމާން ވެގެންނޭ. އާދެ، އަޅުގަނޑުމެން މަރުވުމަށްފަހު ދެން ވާނެ އެންމެހާ ކަމަކީ މި ދާއިރާ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. ޣައިބުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް އޭގެ ޚަބަރު ނޭނގޭ. އެ ޚަބަރަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ ޚަބަރުތަކެއް ނޫން. އެހެންވީމާ، އެ ޚަބަރުތައް އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތަކަށް، އެނގޭ މިންވަރަކަށް އީމާން ވުމަކީ އެއީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ޣައިބަށް އީމާން ނުވާހާ ހިނދެއްގަ އަޅުގަނޑުމެންގެ އީމާންކަން ޞައްޙައެއް ނުވާނެ. ނުފެންނަ ކަންތައްތަކަކަށް އީމާންވާން އެބަ ޖެހޭ. އެ ކަންތައްތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފާވާ ކަންތައްތައް. ކޮންމެއަކަސް މަރުވެގެން ދެން ފޮނުއްވޭ ފޮނުއްވުމާ މެދު ވާހަކަ ދައްކާ އިރުގަ އެ ކަންތައްތަކުގެ ތެރެއިން އެއްވެސް ކަމަކީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިތިބެ ބަޔަކު ތަޖުރިބާކޮށް، ލޮލުން ދެކެ އަތުން ހިފާފަވާ ކަންތައްތަކެއް ނޫން. އެކަންތައްތަކީ އަދި އަޅުގަނޑުމެންނަށް ދިމާވާން ހުރި ކަންތައްތައް. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތުގަ އެކަންކަން އަންގަވާފަވާ ގޮތުގެ މަތިން. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނަވާފަވާ އާޔަތްތައް މިތަނުގަ އަޅުގަނޑުމެން ކިޔަވާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، يا أيها الناس، އޭ މީސްތަކުންނޭ. އެންމެހާ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޢުލާން ކުރައްވާ އަންގަވަނީ، އޭ މީސްތަކުންނޭ، اتقوا ربكم، ތިޔަބައިމީހުންގެ ރައްބަށް ތިޔަބައިމީހުން ބިރުވެތިވާށި. واخشوا يوما، އަދި ދުވަހަކަށް ބިރުވެތިވާށި. ދުވަހަކަށް ބިރުގަންނާށި. لا يجزي والد عن ولده ولا مولود هو جاز عن والده شيئا. އާދެ، އެދުވަހުގެ ނުރައްކާތެރިކަމާ ބިރުވެރިކަމުގެ ވާހަކައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު އެކި އެކި އުސްލޫބް ކީރިތި ޤުރުއާނުގަ ވަނީ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން މި އުސްލޫބު ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބިރުވެރި އުސްލޫބެއްގެ ގޮތުގަ މި ފެނިގެން މިދަނީ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ އެދުވަހަކީ އެއީ ބަފަޔަކު ދަރިއެއްގެ ކިބައިން ފުއްދާ ނުދޭ ދުވަހެއް. އަދި ދަރިޔަކު ބަފައެއްގެ ކިބައިން އެއްވެސް ކަމެއް ފުއްދާ ނުދޭ ދުވަހެއް. އެހެންވީމާ، އެފަދަ ދުވަހަކަށް ބިރުގަންނަން ޖެހެނީ ﷲ ވަޙީ ކުރައްވަނީ، إن وعد الله حق، އެ ވަޢުދު، އެ ދުވަހަކީ އެ ވަޢުދެއްކަމާ، އެ ދުވަސް އެއީ ޙައްޤު ކަށަވަރުވެގެންވާ ދުވަހެއްކަން. فلا تغرنكم الحياة الدنيا. އާދެ، ދުނިޔޭގެ މި ދިރިއުޅުމުގެ ޙަޔާތް، އަޅުގަނޑުމެންގެ ކާރޯބާރު، އަޅުގަނޑުމެންގެ ވިޔަފާރި، އަޅުގަނޑުމެންގެ އާއިލީ ދިރިއުޅުމާ، އާއިލީ ގުޅުމާ، އަދި އެހެނިހެން ގުޅުންތައް، ދުނިޔެ އިމާރާތްކުރުމާ، ދުނިޔޭގެ މިއުޅޭ އުޅުންތަކުން އަޅުގަނޑުމެން ޣާފިލުވެގެން މިދާ ދިޔުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދާންކޮށްދެއްވާ ވަޙީ ކުރައްވަނީ، فلا تغرنكم الحياة الدنيا، ދުނިޔޭގެ ޙަޔާތް ތިޔަބައިމީހުން މި ދުވަހުގެ ކިބައިން ޣާފިލް ކުރިޔަ ނުދޭށި. ولا يغرنكم بالله الغرور، އަދި އިންސާނާގެ އެންމެ ޢަދާވާތްތެރިކަން ބޮޑު ޝައިޠާނާ އިންސާނާ ހެއްލުންތެރި ކުރުވާނެ. އެހެންކަމުން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، މި ދުވަހުގެ މަތިން ހަނދާން ނައްތާލިޔަ ނުދޭށޭ ޝައިޠާނާއަށްވެސް. އެފަދަ ވަސްވާސްތަކެއް ދޭނެކަމާ، އެ ވަސްވާސްތަކުން އެއްކިބާވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ. އާދެ، بعد الموت، މަރުވުމަށްފަހު މި މައުޟޫގަ މިއަދު އަޅުގަނޑަށް އޮތް ނުކުތާއަކީ އަލުން ދިރުއްވުމާ ބެހޭ ގޮތުން. އަލުން ދިރުއްވުމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ތަފާތު އެކި އެކި އުސްލޫބުން ބަޔާންކޮށްފަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ އަލުން ދިރުއްވާނެކަމާ އަނެއްކާ ފޮނުއްވޭނެކަން ޔަގީން ނުވާ މީހުން އެބަ ތިބި. އަދި ދުނިޔޭގެ ތަފާތު އެކި އެކި ތަންތަނުގަ އެކަންކަމަށް އިންކާރު ކުރާ މީހުން ވެސް އެބަ ތިބި. އެހެންވީމާ، އެ މައުޟޫއަށް އަޅުގަނޑުމެން ޖެހިލާ އިރުގަ، ކީރިތި ޤުރުއާނުގަ އެކަމަށް ދައްކަވާފަވާ ވަރުގަދަ ހެކިތަކާ ދަލީލްތަކަށް އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ. މައުޟޫގެ ކުރިއަށް އަޅުގަނޑު ޖެހިލާނީ، މީގެ ކުރީގަ ވާހަކަ ދައްކަވާފަވާ ބޭފުޅާގެ މައުޟޫ ނިމޭ ހިސާބުން ތާޅަފިލި ފުމެވޭ ވާހަކަ ތިޔަ ބޭފުޅުން އައްސަވައިފީމު. ތާޅަފިއްޔަކީ އެއީ ދަޅެއް. އެ ދަޅަށް ފުމެލުއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާފަވާ މަލާއިކަތް ބޭކަލުން ކުރެ މަލާއިކަތެއް، އާދެ، އިސްރާފީލް މިކަލޭގެފާނު އެކަލޭގެފާނުގެ ތުންފުޅު ޖައްސަވައިގެން، ﷲގެ އިޛުނަ އަންނާނެ ވަގުތަކަށް އިންތިޒާރު ކޮށްކޮށް އަބަދުވެސް ހުންނަވާނެ. އެ ތާޅަފިލި ފުންމެވުމަށްފަހު، އެންމެ ފުރަތަމަ އެންމެހާ ޚަލްޤުތަކުން މިދަނީ ސިހިގެން. އެ ވާހަކަ އިއްޔެގަ މިތާނގަ ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ތާޅަފިލީގެ ވާހަކަ 10 ވަރަކަށް އާޔަތުގަ ބަޔާން ކުރައްވާފަ އެބަވޭ. އޭގެ ތެރޭގަ އެއް އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، "ونفخ في الصور"، ތާޅަފިއްޔަށް ފުމެވިއްޖެ. ޤިޔާމަތް ވާނެ ކަމުގެ ޔަޤީންކަން، އެކަން ކަށަވަރުކަން އިންސާނުންނަށް ބުނެދެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ މާޒީގެ ޞީޣާ ގެންނަވާފަ މިއޮތީ. ފުންމެވޭނެ ވާހަކައެއް ނޫން. "ونفخ في الصور"، ތާޅަފިލި ފުންމެވިއްޖެ. އެދުވަހުގެ ޙާލަތު ކަޝްފު ކުރައްވާ، އެދުވަހުގެ ޙާލަތު ބަޔާން ކުރައްވަނީ. "فصعق من في السماوات ومن في الأرض." އާދެ، އެ އަޑު ޖެހުމާއި އެކު، އުޑުތަކާ ބިމުގަ ވާހާ އެންމެހާ އެއްޗެއް ހޭނެތިގެން ވެއްޓިގެން ދާނެ ކަމަށް. އެ ހޭނެތުން އެބަ އާދޭ ޚަލްޤުތަކުން ކުރެ ގިނަ ބަޔަކަށް. އެހެން ނަމަވެސް، އެއިން އިސްތިސްނާވާ ބައެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ ބަޔާން ކުރައްވާފަ ވަނީ. އެ ހޭނެތޭ ހޭނެތުމުން އިސްތިސްނާވާ ބަޔަކު، ތާޅަފިލީގެ އަޑަށް އަސަރު ނުކުރާ ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. "إلا من شاء الله"، ﷲ އިރާދަ ކުރައްވާ އަޅަކު މެނުވީ، ނުވަތަ ﷲ އިރާދަ ކުރެއްވި ފަރާތެއް މެނުވީ ހޭނެތިގެން ދާނެ. "ثم نفخ فيه أخرى"، ދެން އެހެން ތާޅަފިއްޔެއް އަނެއްކާވެސް ފުމެލެއްވޭނެ. އެހެން ފަހަރަކު. އޭގެ މާނަޔަކީ ދެވަނަ ފަހަރު ނުވަތަ ތިންވަނަ ފަހަރު ތާޅަފިލި ފުންމެވޭ އަދަދާ ބެހޭ ގޮތުން ޢިލްމުވެރިންގެ މެދުގަ އަދަދުގެ ތަފާތުތަކެއް އެބަހުރި، އެއީ އާޔަތްތަކުން ދޭހަވާ މާނަ ތަފާތުވުމުގެ ސަބަބުން. ބައެއް ބޭކަލުން އެއީ ދެ ތާޅަފިލި ކަމުގަ ބަޔާން ކުރައްވާފަ ވަނީ، އަނެއްބައި ބޭކަލުން އެއީ ތިން ތާޅަފިލި ނުވަތަ ތިން ފުންމެވުން ކަމުގަ ބަޔާން ކުރައްވާފަ ވަނީ. އަދި ހަތަރުވަނަ ފުންމެވުމެއް ފުންމެވޭނެ ކަމުގަވެސް ބައެއް ބޭފުޅުން ވިދާޅުވެފައިވޭ. އެހެންނަމަވެސް، ދަލީލުތަކުގެ އަލީގަ ބޮޑަށް ބުރަވިގެން ދަނީ ތާޅަފިލި ދެފަހަރު ނުވަތަ ތިންފަހަރު ފުންމެވޭނެ ކަމުގަ. ފުންމެވޭ ކޮންމެ ފަހަރަކީ އެއީ އެއްފަހަރުން ފުންމެވޭ ފަހަރެއް. އާދެ، އިސްރާފީލް ޢަލައިހިއްސަލާމް ތާޅަފިލި ފުންމެވުމާއި އެކު ސިހިގެން މީސްތަކުން މަރުވެގެން ދާނެ. ދުނިޔެމަތީގަ މަރުނުވާ ބަޔަކު ޤިޔާމަތް ވާއިރުގަ ތިބޭނެ. އެމީހުންނަކީ އެއީ ދުނިޔެމަތީގަ ދުނިޔެއިން އުފަންވާނެ އެންމެ ނުބައި މީހުން ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. "لا تقوم الساعة إلا على شرار الناس." ޤިޔާމަތް ޤާއިމު ނުވާނެ ދުނިޔޭގަ ތިބި އެންމެ ނުބައި މީހުންގެ މައްޗަށް މެނުވީ. އެހިނދު އެމީހުންގެ މަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންނަވާނެ. ތާޅަފިލި ފުންމެވުމަށްފަހު، އޭގެ ތެރެއިން އިސްތިސްނާ ކުރެވޭ ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެއީ މަރުވާ މީހުންގެ ތެރެއިންނެއް ނޫން، މަރު ނުވާ މީހުންގެ ތެރެއިން ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި ފަހަރުގަ އެއީ މަރު ވެފާ ތިބޭ މީހުންގެ ތެރޭގަ ވެސް އެކަށީގެންވޭ. މީ ޣައިބުގެ ވާހަކަތަކެއް ކަމަށް ވީމާ، އަޅުގަނޑުމެންނަށް ސީދާ ސާފު ބައެއް ބަސްތައް ސާފުވާން ނެތުމުގެ ސަބަބުން، ކީރިތި ޤުރުއާނާ ސުންނަތުން ދަލީލު ލިބޭ މިންވަރަކަށް އެހިސާބަށް އަޅުގަނޑުމެން ޖެހޭނީ ވާހަކަ ދައްކަން. އެއަށްވުރެ އިތުރަށް އަޅުގަނޑުމެންނަށް އޭގެ ހަގީގަތްތަކެއް ނުއެއް އެނގޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ، އެކަލާނގެ ސިފަކުރައްވާފަވާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މިހިރީ ކީރިތި ޤުރުއާނުގަ ސިފަވާ. އާދެ، އެވަގުތު ތާޅަފިލި ފުންމެވޭ ގަޑީގަ އިސްތިސްނާވާ ބައެއްގެ ވާހަކަ ހިނގައްޖެ. އެ ކޮން ބައެއްތޯ ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ އެބަހުރި. އޭގެ ތެރޭގަ އުޑުތަކާ ބިމުގަ ވާހާ އެއްޗެކޭ ވަޙީކުރައްވާފަ ވާއިރުގަ ސުވަރުގެޔާ ނަރަކައިގަ ވާ ތަކެތިވެސް އޭގެ ތެރޭގަ ހިމެނޭނެ. އެހެން ވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިސްތިސްނާ ކުރައްވާފަވަނީ إلا من شاء الله، ﷲ އިރާދަކުރެއްވި ފަރާތެއް ފިޔަވާ އެހެން ހުރިހާ ފަރާތެއް ހޭނެތިގެން ދާނެ ކަމަށް. އާދެ، މީގެ ތެރޭގަ ވަނީ ސުވަރުގޭގެ ޙޫރުލްޢީނުންގެ ވާހަކަޔާ އަދި ސުވަރުގޭގެ ބައެއް ދިރުންތަކުގެ ވާހަކަކަން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަވޭ. ދެން ހަމަ މިއާ އެކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުގައި އެބަވޭ، ތާޅަފިލި ފުންމެވޭ އަޑަށް، يصعق من في السماوات ومن في الأرض، އުޑުތަކާ ބިންތަކުގަވާ ހުރިހާ ދިރިހުރި އެއްޗެއް ހޭނެތިގެން ދާ ގަޑީގަ ތިމަން ކަލޭގެފާނުވެސް ހޭފުޅު ނެތިގެން ދާނެ ކަމަށް. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއީ ނަބިއްޔެއް ކަމަށް ވާތީ، އެކަލޭގެފާނުގެ ކަށްވަޅުގެ ޙާލަތަކީ އާއްމު އަޅުގަނޑުމެން ފަދަ އާއްމު އިންސާނުންގެ ޙާލަތެއް ނޫން. އެއާ އެކުވެސް އެކަލޭގެފާނު ހޭފުޅު ނެތިގެން އެ ދަނީ. ދެން ޙަދީޘް ކުރައްވަނީ، فأكون أول من أفيق، ތިމަން ކަލޭގެފާނޭ އެންމެ ފުރަތަމަ ތިންވަނަ ތާޅަފިލީގެ އަޑަށް ތެދުވެ ވަޑައިގަންނަވާނެ. ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ތެދުވެ ވަޑައިގެން ބައެއް ރިވާޔަތްތަކުގައި އެބަވޭ، އިސްތަށިފުޅުން ވެލި ފޮޅާލެއްވުމަށްފަހު ތިމަން ކަލޭގެފާނު ޢަރުޝިޔާ ގާތަށް ވަޑައިގަންނަވާއިރުގަ، ޢަރުޝީގެ ކައިރީގަ މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން އިސްވެ ހުންނަވާނެ ކަމުގަ. މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ތެދުވެ ވަޑައިގަންނަވާ އިރުގަ، މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ ތެދުވެ ވަޑައިގެން އުޅުއްވަނިކޮށް. ދެން ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަކަށް ނޭނގެޔޭ ކުރީގާ އެކަލޭގެފާނު ފޮނުއްވުނީ ކަމެއް، ނުވަތަ ހޭނެތިގެން ދާ މީހުންގެ ތެރެއިން އިސްތިސްނާވެފަ ވާ ބޭފުޅެއް ކަމެއް. އެއީ އެކަލޭގެފާނުގެ ހޭނެތިގެން ދިޔުން އޭގެ ކުރީގަ ޙަޔާތްޕުޅުގަ އަޅުގަނޑުމެންނަށް އަޑު އިވިއްޖެ. ކީރިތި ޤުރުއާނުގައިވެސް ވަނީ އެކަން ކަޝްފު ކޮށްދެއްވާފަ. އެއީ ތައުރާތު ހިއްޕަވައިގެން ވަޑައިގެންނެވި ޙާދިސާގަ. އެ ޙާދިސާގަ އެކަލޭގެފާނު ފަރުބަދަޔަށް، ޠޫރު ސީނާގެ ފަރުބަދަޔަށް ވަޑައިގެންނެވިއިރު، މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވި ވަޑައިގަތުމުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނާ ބަސް ވަޙީ ކުރެއްވި ވަރަށް ކައިރި. އެހެން ނަމަވެސް އެކަލޭގެފާނަށް ފެނިވަޑައެއް ނުގަންނަވާ. އެހެންވީމަ އެކަލޭގެފާނު އެދިވަޑައިގަތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަތުން. މޫސާ ޢަލައިހިއްސަލާމް ދަންނަވަނީ، قال رب أرني أنظر إليك. ތިމަންނާ އިބަރަސްކަލާނގެއާ ދިމާލަށް ބަލާލުމަށްޓަކާ ކަޝްފު ކޮށްދެއްވާނދޭވެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނަކަށް ދުނިޔެމައްޗަކު ތިމަން ﷲ އެއް ފެނިވަޑައެއް ނުގަންނަވާނެތީ. ސަބަބަކީ ދުނިޔެމަތީގަ މިވާ އަޅުގަނޑުމެންގެ ލޯތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނޫރުފުޅުގެ ގަދަ އަލި ތަޙައްމުލް ކުރެވޭ ވަރަށްވުރެ މާ ބަލިކަށި ލޯތަކެއް. ޤިޔާމަތް ދުވަހުން މުއުމިނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެނިގެން ދާއިރުގަ އެ ލޯތައް ވާނީ ޤިޔާމަތުގަ އެކަން ތަޙައްމުލް ކުރެވޭ ފަދަ ލޯތަކެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާ ދެއްވާފަ. އަދި އެންމެ ފުރަތަމަ ސުވަރުގޭގަ އަންނަ ކާނާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ޙަދީޘްގަ ވާރިދުވެގެން އެބަ އާދޭ މަހެއްގެ މޭ ކަމުގަ. ބައެއް ބޭފުޅުން އަންދާޒާ ކުރައްވަނީ އަޅުގަނޑުމެންގެ މިހާރުގެ ހޯދުންތަކުން ވެސް އެ ކަމަށް އެބަ ބާރު ލިބޭ. މަހުގެ މެޔަކީ އެއީ ލޮލުގެ ފަރުވާއެއްކަމުގަ، އަދި އެ ލޮލުގެ ބާރުގަދަކޮށްދިނުމުގެ އެއްޗެއްކަމުގަ. ވައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ ﷲ. އެހެން ނަމަވެސް، އޭގެ ޙިކުމަތެއްކަމުގަ ވެދާނެ، ސުވަރުގޭގެ އެންމެ ފުރަތަމަ ކާނާތަކުގެ ތެރޭގަ މަހުގެ މޭ ލިބިގެން ދިޔުން. ދެން ހަމަ މިއާ އެކު އަޅުގަނޑުމެން ހަނދާން ކޮށްލަން ޖެހޭ ނުކުތާއަކީ، މޫސާ ޢަލައިހިއްސަލާމް މިދެންނެވި ދެންނެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ ކަލޭގެފާނަކަށް ތިމަން ރަސްކަލާނގެ މި ދުނިޔޭގަ ނުފެންނާނެކަން. ނަމަވެސް، އެކަމުގެ ޢަލާމާތެއް ދެއްކެވުމުގެ ގޮތުން ﷲ ވަޙީ ކުރައްވަނީ ފަރުބަދަޔަށް ބައްލަވާށޭ. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީދާރުފުޅު ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނޫރު ފަރުބަދަޔަށް ކަޝްފު ވެގެން ދިޔަ ހިނދު، އެ ފަރުބަދަ ކުނޑިކުނޑި، ކުނޑިކުނޑި ވެގެން ފައިބައިގެން ބިންމައްޗާ ހަމަވެގެން ދަނީ. ތަފްސީރު ޢިލްމުވެރިން ލިޔުއްވަނީ ފަރުބަދައިގެ ކުރީގެ ޙާލަތްތަކަކީ އެކެތިގަނޑަކަށް އޮންނަ ޙާލަތްތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމްގެ އެ އެދިލެއްވުމަށް ﷲގެ ދީދާރުފުޅުން އެބޭކަލުން އެބަހުރި ކަނޑައަޅުއްވާފަ ވަކި މިންވަރެއް، ކުޑަވައި އިނގިލީގެ މިންވަރު. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ކުޑަވައި އިނގިލީގެ މިންވަރު. އަލިކަން ހާމަކުރެއްވުމުން އެ ފަރުބަދަ ފުނޑިގެން ދިޔަ ދިޔާނުން ފަރުބަދަ ބަދަލުވެގެންނޭ މިހާރު އޭގެ ފަހުން މިހިރީ ތަފާތު ހޮހޮޅަލީ ފަރުބަދަޔާ އަޑިގުޑަން އެކި ގޮތްގޮތަށް ހުރި ފަރުބަދަތަކަށް ބަދަލުވެފަ މިވަނީ އޭގެ ފަހުން ކަމަށް. ކޮންމެއަކަސް މީކީ ނޫން އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ. އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ މޫސާ ޢަލައިހިއްސަލާމް އެ ދުވަހުގެ އެ ހޭނެތު، ދެން އެ މަންޒަރު ފެނިވަޑައިގެން އެކަލޭގެފާނު ހޭފުޅު ނެތިގެން ވެއްޓެނީ. އެ ދުވަހުގެ އެ ހޭފުޅު ނެތިގެން ވެއްޓި ވެއްޓުމުގެ ބަދަލުގަ ޤިޔާމަތް ދުވަހު އެކަލޭގެފާނު ހޭފުޅު ނެތިގެން ނުދާ ކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމީދު ކުރައްވަނީ. ނޫނިއްޔާ އެކަލޭގެފާނަކީ އެކީ އެކެއްޗަކަށް އިސްތިސްނާ ކުރެވިފަވާ ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް ކަމުގަ ވިދާޅުވަނީ. ކޮންމެއަކަސް މި ޙާލަތްތަކުގެ އިސްތިސްނާވެފައިވާ މީހުންގެ ތެރޭގަ ދެން ތިބި ބައެއް މީހުންނަކީ ކޮބައިތޯ ބަލާލާ އިރުގަ، މަރުގެ ތާޅަފިލިން އިސްތިސްނާވެގެން ނުދޭ އިބިލީސް ވެސް. އަޅުގަނޑުމެން އެބަ އަޑު އަހަމު އިބިލީހުގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިބިލީސް ދަންނަވަނީ، "رب أنظرني إلى يوم يبعثون." ފޮނުއްވޭ ދުވަހަށް ދާނދެން ތިމަންނާ މަރު ނުވާ ގޮތަށް ބަހައްޓަވާށޭ. އިބިލީސް އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ނުޖެހުމުން، އާދަމް ޢަލައިހިއްސަލާމްގެ ޢަދާވާތްތެރިއެއްކަމަށް ލެއްވެވުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ބޭރުކުރެއްވި ދުވަހު، އެ ދުވަހު ދުޢާ ކުރަނީ، ތިމަންނާ ޤިޔާމަތް ދުވަސް ފޮނުއްވޭ ދުވަހަށް ދާނދެން ބަހައްޓަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ވަޙީ ކުރައްވަނީ، ކަލޭ ތިހިރީ އެ ދުވަހަށް ބެހެއްޓިފައި. އެހެން ނަމަވެސް، ފޮނުއްވުމުގެ ކުރިން ފުރަތަމަ ތާޅަފިލީގެ އަޑަށް މަރުވެގެން ދާނެ ކަމުގަ. އާދެ، ފުރަތަމަ ތާޅަފިލި މަރުވާ ތާޅަފިއްޔާ އެކު، އެންމެހާ ޚަލްޤުތަކުން މަރުގަންނަވާ ތާޅަފިއްޔާ އެކު، އިބިލީސް ވެސް މަރުވެގެން ދާނެ ކަމުގަ އަންނަނީ. ދެން އެދޭތެރޭގަ ވަނީ ކިހާ މުއްދަތެއްކަމާ މެދު ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ، 40 އަހަރު އެދޭތެރޭގަ ވާނެ ކަމަށް. އެއީ ތާޅަފިލި ފުންމެވުމާ އިބިލީސް މަރުވުމާ ދޭތެރޭގަ 40 އަހަރު ވެގެން ދާނެ ކަމަށް. ވައްލާހު އަޢްލަމް. ޞަރީޙަ ޞައްޙަ ޙަދީޘަކުން ސާބިތުވާކަށް ނެތް. އެހެން ނަމަވެސް، އިހުގެ ފަތްފުށްތަކުން ބައެއް ބޭފުޅުން ނަގުލު ކުރައްވާ ވާހަކައެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން މޮޅަށް ދެނެވޮޑިގަންނަވަނީ. ކޮންމެއަކަސް ތާޅަފިލި ފުންމެވުމަށްފަހު، އިސްތިސްނާ ވެގެން މިވާ ތަކެތި ނޫން އެހެން ހުރިހާ ތަކެތި މިދަނީ މަރުވެ ފަނާވެ، ބަރުޒަޚުގެ ޢާލަމަށް އަދި ބަރުޒަޚުގެ ޢާލަމުގަ ވަކި މުއްދަތަކު އެމީހުން ތިބޭނެ. އަޅުގަނޑުމެން އަޑުއަހާފީމު މިތަނުގަ ބަރުޒަޚުގެ ޢާލަމުގަ ވަކި ޙަޔާތެއް ވޭތުކުރަމުން ދާން ޖެހޭކަން. އޭގަ ޖަޒާޔާ ސަވާބު ފެނިގެން އެބަދޭ. ރަނގަޅު މީހުންނަށް ރަނގަޅު، ނުބައި މީހުންނަށް ނުބައި. މި ޙަޔާތުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން ދާނެކަން. އެހެން އެތިއްބާ އެއްކަލަ ތާޅަފިލީގެ އަޑަށް އެމީހުން ވެސް މަރުވެގެން ދަނީ. ދެން އެ ތާޅަފިއްޔާ އެކު އަލުން އިންސާނުން ދިރިގެން މިދަނީ. އާދެ، އަލުން އިންސާނުން ދިރިގެން ދާ ގޮތާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ ވާހަކަތައް ބަޔާން ކުރައްވާފައިވޭ. ޙަދީޘްތައް ބަލާލާ އިރުގަ މަރުވާ އިންސާނުން މަރުވެގެން ދާ ދިޔުން ނިމިގެން ދާ ގޮތް ބަޔާން ކުރައްވާފަ ޙަދީޘުން ދިރިގެން ދާނެ ގޮތް ވެސް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައިވޭ. ޙަދީޘް ކުރައްވަނީ، ثم ينزل الله من السماء ماء، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެނެއް ފޮނުއްވާނެ ވާހަކަ. ފެނެއް ފޮނުއްވާނެ ވާހަކަ. އެ ފެން ފޮނުއްވުމަށްފަހު فينبتون كما ينبت البقل، ގަސްގަސް ފަޅާގެން ދިރިގެން ދާ ފަދައިން އިންސާނުން ދިރިގެން ނިކުމެގެން އެ ދަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ليس من الإنسان شيء إلا يبلى، އިންސާނާގެ އެއްވެސް އެއްޗެއް ނުވާނެ ފަނާވެގެން ނުދާ. އިންސާނާގެ ހަށިގަނޑުގެ އެއްވެސް ގުނަވަނެއް ފަނާވެގެން ނުދާ، އެއްވެސް ގުނަވަނެއް ބިމުގެ ތެރޭގަ ނޯންނާނެ ކަމަށް. އެންމެ ގުނަވަނެއް ނޫނިއްޔާ، إلا عظما واحدا، އެންމެ ކަށިކޮޅެއް ނޫނިއްޔާ. އެ ކަށިކޮޅަކީ عجب الذنب ކަމުގަ ޙަދީޘް ކުރައްވާފަ ވަނީ. އެ ކަށިކޮޅަކީ އެއީ ބުރަކަށި ބަދާގެ ނިމޭ ހިސާބުގަ، ނިގޫ މިކިޔާ ހިސާބުގަ، އެންމެ ފުލުގަ އިންނަ ވަރަށް ކުޑަކުޑަ ކަށިކޮޅެއް. އެ ކަށިކޮޅަކީ ފަނާވެދާނެ ކަށިކޮޅެއް ނޫން. އަޅުގަނޑުމެންގެ ކަށިތައް ކަށި ފުރޭނިގެން ގޮސް، އިންދިރާސްވެ ވެއްޔަށް ވެގެން ދާއިރުވެސް އެ ކަށިކޮޅު ބާކީ އޮންނާނެ ކަމުގަ ޙަދީޘް ކުރައްވާފަ މިވަނީ. އެއިން އަޅުގަނޑުމެންނަށް އިނގިގެން ދާ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބަވޭ. މި ސައިންސްގެ ޒަމާނުގަ ނިކަން ވިސްނަވާ ބައްލަވާ، 1400 އަހަރު ކުރިން ޤުރައިޝް ވަންހައިގެ ސާހިބާ، ޤުރައިޝް ވަންހައިގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލިޔަން ކިޔަން ނުދަންނަ ގޮތުގަ އުފަންވެފައިވާ ސާހިބާ، އަދި ތަހުޒީބާ ތަރައްގީ ނެތި އޮތް ޒަމާނެއްގަ އުޅެ ބޮޑުވެފައިވާ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، އެންމެ ކަށިކޮޅެއް ފަނާވެގެން ނުދާނެ ކަމަށް. އާދެ، އެ ކަށިކޮޅު ފަނާވެގެން ނުދާނެ ކަމުގަ މިއަދުގެ ހޯދުންތަކުން ވެސް މިވަނީ ހޯދިފަ. އެހެންވީމަ، މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން އިސްލާމުން ކަމަށް ވެ ތިބޭ އިރު، އީމާންކަން އިތުރަށް ތާޒާވެގެން ދާނެ ކަންތައްތައް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ދެއްވާފަ މިވާ އާދަޔާ ޚިލާފް ޚަބަރުތައް މިއަދުގެ ހޯދުންތަކާ ސައިންސްގެ އަލީގަ ކަށަވަރުވަމުން ދާކަން. ޙަދީޘް ކުރަނީ، ومنه يركب الخلق. އާދެ، އެ ކަށިކޮޅުގެ މައްޗަށޭ އިންސާނާ އެތުރިގެން ދާނީ. އަލުން ފޮނުއްވޭ އިރުގަ އިންސާނާ އެތުރިގެން ދާ ދިޔުން. އާދެ، އިންސާނާ އަލުން ފޮނުއްވޭ ފޮނުއްވުމުގަ މިދަނީ އެތުރިގެން ހަގީގަތުގަ. އަލުން އުފެދޭ އުފެދުމެއް ނޫން މީކީއެއް. އެތުރިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެތުރިގެން މިދަނީ. އެކަމަށްޓަކާ މަލާއިކަތް ބޭކަލުން ތިއްބަވާނެ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން މި އެތުރިގެން ދާ ދިޔުމާ މެދު އަދި މި ކަށިކޮޅު ފަނާވެ ނުދިޔުމުގެ ޙިކުމަތާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ އެބަހުރި. ކީއްވެތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ކަށިކޮޅެއް ފަނާވެ ނުދާ ގޮތަށް ބައިންދަވާފަ؟ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ތެރޭގަ އެބަ ހިމެނޭ ކުން ފަޔަކޫން، ވާށޭ ވަޙީކުރެއްވީމަ ވެގެންދާ އުޞޫލު. އޭގެ ދަށުން އިންސާނުން އަލުން ފޮނުއްވިގެން ދާނެ ކަމަށް ވާއިރުގަވެސް، އެކަލާނގެ ވަކި ކަށިކޮޅަކުން އިންސާނާ މި އުފެއްދެވީ ކީއްވެ ކަމާ މެދު ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ ވަނީ. އަޅުގަނޑަށް ހީވަނީ ވަގުތުވެސް ކޮންމެސް ވަރަކަށް ކުޑަވެއްޖެހެން. އެހެންވީމާ މި ތަފްޞީލްތަކަށް ދިޔުމުގެ ބަދަލުގަ އަސްލު މައުޟޫޢާގެން ކުރިޔަށްދާނަން. އާދެ، ކޮންމެއަކަސް މި ކަށިކޮޅަކީ އެއީ ވެލި ކާނެ ކަށިކޮޅެއް ނޫން. އަދި ހަމަ މިއާ އެކު އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭ ނަބިއްޔުންގެ ހަށިގަނޑުތަކަކީ އެއީ ބިމުގެ ވެއްޔަށް ފަނާވެގެން ދާނެ ހަށިތަކެއް ނޫން ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އާދެ، މި އެއްކުރާ އެއްކުރުން ތާޅަފިލި ފުންމެވުމަށްފަހު، ޔާސީން ސޫރަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، إن كانت إلا صيحة واحدة فإذا هم جميع لدينا محضرون. މީ ހަމަ އެންމެ އަޑެކޭ، އެ އަޑު އިވުމަށްފަހު ހުރިހާ އެންމެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ޙާޟިރުވެ ތިބޭނެ. އެއްވެސް މީހަކު ދޫ ނުކުރައްވާ ހުއްޓެ. އަދި އެ ނިކުމެގެން އަންނަ މަންޒަރު ސިފަކުރައްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ، كأنهم جراد منتشر. ވަރަށް ގިނަ ގޮށްފުޅަނގި ބައިގަނޑުތަކެއް ނުވަތަ މަސްކާށި ދޫނިތަކެއް އެއްތަނެއްގަ ތިބީމަ، ފައްސާލީމަ އުތުރިގެން އަރާގެން ދާ ފަދައިން، މީސްތަކުން އެއީ އެހާރާ މިހާރުގެ އެންމެން އެއްތަނަކަށް އެނބުރި އަންނާނެ ކަމުގަ ވަޙީ ކުރައްވާފަ ވަނީ. އެއީ އެ މައިދާނަކީ ހުސް މައިދާނަކަށް ވެފަ، މީސްތަކުން އެއްވުމަށް ފަސޭހަ މައިދާނެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ. އާދެ، އެވަގުތު މީސްތަކުން އެނބުރި އަންނަ އިރުގަ އެ މީހުންނާ އެކަކު އަނެކަކަށް ސުވާލު ކުރުމުގެ ފުރުޞަތެއް ވެސް ނުލިބޭނެ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ. ކޮންމެއަކަސް ބިންގަނޑު އެހެން ބިންގަނޑަކަށް ބަދަލު ކުރައްވާނެ ކަމުގަ ކީރިތި ޤުރުއާނުގަ އެބަ އާދޭ، يوم تبدل الأرض غير الأرض. ބިންގަނޑު އެހެން ބިންގަނޑަކަށް ބަދަލު ކުރައްވާނެ އެ ދުވަހަކީ އެއީ އަޅުގަނޑުމެން އަލުން އާ ޙަޔާތަކަށް ފޮނުއްވޭނެ ދުވަސް. އެ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް އީމާންވާން. އާދެ، މި ދުވަހަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ ﷲ ބާވާލެއްވި ފޮތަށް އީމާންވާން. މި ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ރެޔަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދު ކުރަމުން މިދަނީ ޙަޤީޤަތުގަ. މި ދުވަސް އަންނާނެ ކަމުގެ ޔަގީންކަން އޮތީމަ އަޅުގަނޑުމެން ރޯދަ ހިފަމުން މިދަނީ. މި ދުވަހަށްޓަކާ އަޅުގަނޑުމެންގެ މުދަލުން ޒަކާތް ނެރެމުން މިދަނީ. އަޅުގަނޑުމެން އަލުން އަނެއްކާ އެހެން ޙަޔާތަކަށް ފޮނުއްވި ޙިސާބާ، އޭގެ މައްޗަށް ސަވާބާ ދަރުމަ ލިބޭނެ ކަމަށްޓަކާ އަޅުގަނޑުމެން އުމުރުން އެއްފަހަރު ޙައްޖުވެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. މި ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ތަބާވާން މި ޖެހެނީ. އާދެ، މި ދުވަހަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް ކަމޭހިތާ، މީސްތަކުން އެކަކު އަނެކަކަށް އޯގާތެރިވެ، މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިވެ ހަދަން މި ޖެހެނީ އެ ދުވަހުގެ ޔަގީންކަމަށްޓަކާ، އެ ދުވަހުގެ ބިރުވެރިކަމުން ނަޖާވުމަށްޓަކާ އަޅުގަނޑުމެން ﷲ އަށް ޝަރީކު ނުކުރަން އަންގަވާފަ މިވަނީ. އެ ދުވަސް ޔަގީންވާތީވެ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބައެއްގެ މުދަލުގެ ޙުރުމަތް ނުކަނޑަންވީ. އެއްބަޔަކު އަނެއްބައެއްގެ އަބުރުގެ ޙުރުމަތް ނުކަނޑަންވީ. އެއްބަޔަކު އަނެއްބައެއްގެ ޙައްޤުތަކަށް އަރާ ނުގަންނަންވީ. އާދެ، އެއްބަޔަކު އަނެއްބައެއްގެ ނަފްސުތައް ނުމަރަންވީ. އަދި މައުސޫމް ލޭތައް ނޯހުރުވަންވީ. އެއީ މިދުވަހުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އޮތީމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދުވަސް ޔަގީން ކޮށްދެއްވުމުގެ ގޮތުން ތަފާތު އެކިއެކި އާޔަތްތަކާ ދަލީލުތައް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާއިރު، މިފަދަ ކުޑަކުޑަ ވަގުތުކޮޅަކުން އަޅުގަނޑުމެންނަށް މިކަން ގެނެސްގަނެވޭނެ ވަރަށްވުރެ މާ ދިގުވެގެން ގޮއްސަ މިވަނީ. އަޅުގަނޑު ހަމަ މި ވާހަކަ މިއަދު ކުރުކޮށްލާނީ އަދި އިތުރު އެހެން ނުކްތާއެއް ފާހަގަކޮށްފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެތަން އެތަން ހުވައެއް ވަޙީ ކުރައްވާފަ ވާއިރުގަ އެކަލާނގެ ޒާތުފުޅު ގަންދެއްވާ ހުވާ ކުރައްވާފަ ވަނީ ތިން ކަމަކަށްޓަކާ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ އަލުން ދިރުއްވޭނެކަން. އަލުން ދިރުއްވޭނެކަން އެއީ ކީރިތި ޤުރުއާނުގެ ތިން މަޤްޞަދުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް މަޤްޞަދު ކަމުގަ ވޭ. އަލުން ދިރުއްވޭނެކަން އަޅުގަނޑުމެން ގަބޫލު ނުކުރާނަމަ، އަޅުގަނޑުމެންގެ އަޚްލާގާ، އަޅުގަނޑުމެންގެ އާދަކާދަޔާ، އަޅުގަނޑުމެންގެ ސީރަތާ ސުލޫކު ބައްޓަންވެގެނެއް ނުދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގެ މައްޗަކަށް. ބިންގަނޑުން އުފެދުނު ކަމާ، އަދި ބިންގަނޑަށް ފޮނުއްވޭ ކަމާ، ނިންޖަކަށްފަހުގާ އަލުން އެ ބިމުން ދިރުއްވޭ ތިޔަ ބަޝަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އަޑު އެހުމާ، އަޅުގަނޑުމެންގެ އަޑު އިއްވުން އެއީ ހެޔޮ ނަސޭހަތެއްކަމުގަ އަދި އެއިން ފައިދާވާ އެއްޗެއްކަމުގަ ލައްވަވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.